พี่น้อง ป๊าด เวทีสาวน้อยลำเพลินโชว์ เปิดฤดูกาลไปวันที่ 11 ตุลาคมที่ผ่านมานี่แหม ป๊าด สมชื่อสมเสียงของบอสโจ ยมนินทร์อยู่ ลาวทุ่มคักพี่น้องเอ๋ย ออนซอนเวทีแสงเสียง เสียงสีเสียง ออนซอนการแสดงแล้ว ออนซอนมาลัยว่าซั่น หลายผู้หลายคนเต็มฮ้านอาญะ ผู้ใดก็ได้พวงบักใหญ่ พวงบักใหญ่ ที่สำคัญข่อยมาออนซอนน้องมานะเพชรบ้านแพง ป๊าด มาแรงในสาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์ในช่วงนี้ น้องมานะพี่น้อง เป็นฤดูกาลแรกกับการก้าวเข้ามาสู่สาวน้อยลำเพลินโชว์ ก่อนหน้านี้อยู่สาวน้อยเพชรลำแพนเนาะ เพชรบ้านแพง หัวหน้าโจให้มาอยู่สาวน้อยลำเพลินโชว์ เอฟซีก็ตามมาให้กำลังใจมาลัยว่าซั่น พวงบักใหญ่ไหลมาเทมา โอ้ย แม่ๆ เพิ่นมาฮอดว่าซั่น ใส่ชุดเป็นทีมตั๊ว อุ้มตุ๊กตาน้อยเพิ่นน่ะดูเด้ ตั้งแต่มาฮอดใหม่ๆ พี่น้องเอ๋ย บัดเต้ยลาเช้าตื่นมืนตา แม่ๆ เอามาลัยมาให้ว่าซั่น ป๊าด บ่แม่นขนใส่รถ 10 ล้อพุ้นติ มาอีพ่ออีแม่ข่อยเอ๋ย ละ อันเรียงแถวกันมาว่าซั่น ถ่ายรูปก็สิบ่เบิด หลายๆ ยาวหลายพี่น้องเอ๋ย ตอนเขาเจ้าถ่ายคลิปเนาะ เอามาคล้องทีละพวง ทีละพวง ทีละพวง โอ้ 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 ก็ออนซอน แม่นมาแต่ใดกะดอกกะเดียเข้ามาลัยน่ะพี่น้องเอ๋ย เขาเจ้าว่าไม่ต่ำกว่าครึ่งล้านพะนะว่า แขนใส่แก่ฝานี่ ฝาเดียวก็บ่พอเด้ ก็ว่าแม่นอ้อมสองฝาพุ้นล่ะพี่น้อง พ่อเพิ่นมายามยิ้มบ่หุบ ยิ้มแปงแซง ยิ้มจนปากฉีกฮอดกะงอน พ่อน้องมานะ มายาม มาเบิ่งมาลัยลูกชายน่ะพี่น้องเอ๋ย แล้วก็เขียนขอบคุณผู้นั้น ขอบคุณผู้นี้ ยาวสามหน้ากระดาษ เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง แจกแจงขอบคุณผู้นั้น ขอบคุณผู้นี้ มาลัยก็ถ่ายให้เบิ่ง แก่นั่นแก่นี่ โอ้ย ถ่ายเป็นคลิปให้เบิ่งกับปานนั้น โอ้ย ออนซอน ออนซอน ออนซอนกับสาวน้อยเพชรบ้านแพง ออนซอนกับน้องมานะเพชรบ้านแพง ซึ่งกำลังมาแรง ออนซอนกับสาวน้อยลำเพลินโชว์ พี่น้องเอ๋ย ซึ่งเป็นวงสองที่น้องมานะไปสังกัดอยู่ตอนนี้ ไก่ฮุ่งเฮี้ยงเลี้ยงเหลี่ยมให้เจริญ เจริญเด้อบักหล่าเอ๋ย ดังแล้วให้ดังอีก ปังแล้วให้ปังอีก มาลัยให้ล้นแขนล้นคอไปงานใดก็ได้ ให้คนฮักคนชมคนนิยมชมชอบ คำเพียงอีพ่อเอ๋ย ก้อนแก้วเขียวหมูตันพันหมูดอน กำลังมาแรงแซงทางโค้งในตอนนี้ งานว่าซั่น งานว่าซั่นให้ไหลมาเทมาคือน้ำแกง ไปแสดงทางใด เอฟซีให้แตกจนล้นอังสนาม เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเวที หอบเอากอบเอาเด้อบักหล่าเอ๋ย คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึง อึ้งตึง ปันพ่อใหญ่อึ้งจัก 200-300 พอได้ซื้อก้อยมาคุยกินแน่นะ มันได้หลายคักแท้ คำเพียงอีพ่อ นั่นละ ด้วยความฮักความแพง น้องมานะเพชรบ้านแพง เอามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ